အလုံးမေးမင်္ဂလာပါခေမနာတိတ်မှတ်ချန်နယ်ကနေပြန်လည်ကြိုဆိုပါရစေ။တိုင်းဝတ္ထုဇာလံကောင်းလေးတွေကိုတင်ဆက်ပေးနေတဲ့ကျမတို့ချန်နယ်ကနေဒီနေ့မှပရိသတ်တွေကိုတင်ဆက်ပေးမှာကတော့စာရေးစရာမိုးကြော်သူရဲ့တိုင်းသမားလေးတယောက်ရဲ့ဘဝဆိုတဲ့ဇာလံပဲဖြစ်ပါတယ်။ဒီနေ့မှတော့ဒီဇာလံရဲ့ပထမပိုင်းကိုနားဆင်ရမှာပါ။ဇာလံအခုပဲတင်ဆက်ပေးလိုက်ပါပြီ။နားဆင်ကြည့်ပါနော်။ညကငြိမ်သက်စွာနဲ့အရာရာအလုံးကိုပွေပိုက်ထားပါတယ်။သူရဲ့မဲမောင်နဲ့လဝါဟာကဘာမြေကိုပွေဖတ်ထားတယ်။လပါရီရှုမြော်ခင်းအနောက်ကံဒါမှမဟုတ်စီးဝကံကိုပိုက်ထွေးထားပါတယ်။တကောင်ရဲ့အချိန်ရောက်လို့နေမြပတ်ဝန်းကျင်တစ်ခုလုံးတိတ်ဆိတ်လို့နေပါတယ်။ရေကန်နဘေးအတိုင်းကြောက်တုံးကလေးတွေဖြန့်ခင်းထားတဲ့လမ်းကလေးတစ်လမ်းရှိပါတယ်။အခုအဲ့ဒီလမ်းကလေးပေါ်မှာတစုံတစ်ယောက်ရဲ့လမ်းလျှောက်နေတဲ့ဖနက်တန်တွေထွက်ပေါ်လာပါတယ်။အဲ့လိုတိတ်ဆိတ်နေတဲ့ညမျိုးမှာဘနက်တန်ကိုကြားမိလိုက်ရတဲ့အခါနားစူးလာပါတယ်။လာရောင်ဟာထူပိနေတဲ့တရက်တွေကြားရကဖြာကြလာပါတယ်။မုံဝါးတဲ့အလင်းရောင်ကိုဖောက်ထွင်းပြီးထွက်ပေါ်လာတဲ့ဘနက်တန်ရှင်ဟာတသိတပါးဖြစ်တာကိုရေးရေးမြင်တွေ့ရမှာဖြစ်ပါတယ်။အဲ့ဒီရက်တည်းဟာတစ်ပိနေကြားရကလမ်းထွက်လိုက်တော့လာရောင်အောက်မှာသူ့ကိုပီပင်စွာမြင်တွေ့နိုင်ပါတယ်။အဲ့ဒီရက်တည်းဟာအသက်50ဝန်းကျင်ခန့်ရှိပါပြီ။ပိန်လီပြီးတန်ပြန့်တဲ့ရုပ်ရည်ရှိပါတယ်။သူ့ရဲ့ကိုယ်ပေါ်မှာအဝါရင့်ရောင်အင်းကြီးပွားတစ်ထည်ကိုဝတ်ဆင်ထားတယ်။သူ့ရဲ့ကျုံးပေါ်မှာတော့ပုံတံထူးဆန်းတဲ့ဓာတ်တလက်ရှိပါတယ်။သူကခေါင်းငုံငုံချပြီးလက်နှစ်ဖက်နောက်ပြက်ပြီးတော့ရှောင်နေပါတယ်။ဒီရသေးရတခြားလို့မဟုတ်ပါဘူး။ယနေ့တိုင်းလောကမှာဆရာတစုကုတလုံးဖြစ်အတိမတ်ပြုခြင်းခံရတဲ့ဝူတန်ကိုင်းရဲ့အချိန်52ယောက်မြောက်ကိုင်းချုပ်ကြီးကုယံရတိပဲဖြစ်ပါတယ်။ကုယံရတိဟာခြေလမ်းရက်တက်လိုက်ပြီးတော့ကောင်းကင်ဘောကလာဝင်းကိုမော့ကြည့်လိုက်ပါတယ်။သူ့ရဲ့အထူးပြက်တဲ့မျက်ခုံးဝေးအစုံဟာအလေကိုစုယုံကြီးရှုံထားပါတယ်။သူကသက်ပြင်းရှည်တစ်ချက်ချလိုက်ပြီးပါဆက်တလုံးလုံးနေ။လူဘဝဆိုတာမနှက်ခင်းရဲ့နှောင်းကလေးတွေလိုအချိန်တူတောင်းလာပါလားနော်။သူဟာသက်ပြင်းမြင့်မြင့်ကလေးချလိုက်ပါတယ်။ရစီတမိတ်မျက်တောင်တခက်နဲ့ငါဟာဦးတန်ကိုင်းချုပ်တာဝန်ယူထားတာအနည်း20တောင်ကျော်ပါပေါ့လားရှင်နေညဟာမုံလရာသည်ရဲ့လာပြည့်ဖြစ်တယ်တိုင်းလောကမှာဖိုကလောက်ဆိုင်အနေထားရှိနေတဲ့ဂိုင်းကြီးသုံးခန်းရဲ့တတိယအကြိမ်မြောက်တိုင်းပညာရှင်ပြိုင်ပွဲကျင်းပတဲ့အချိန်လေးဖြစ်တယ်ငါကြောင့်ရှန်ရှန်တောက်ကြော်ကြားတဲ့ဦးတန်ကိုင်းရဲ့ဂုဏ်သိက္ခာကိုငါကြောင့်ကြားသိရတော့မယ်သူရဲ့မျက်နှာတစ်ခုလုံးဝမ်းနည်းကြေကွဲတဲ့အရေးရောင်နေလွမ်းမိုးသွားပါလေဒီကြိမ်ရှုံးပြန်ရင်ငါအသက်ရှင်ပြီးပြန်ဖို့လုံးဝစိတ်မကူတော့သူရဲ့ထူပြက်တဲ့နှာခေါင်းမွေးတွေဟာပို့ပြီးတော့အလေကိုစူယုံလိုက်ပါတယ်သူရဲ့မျက်ဝန်းအစုံမှာမျက်ရည်စတွေပေါ်ထွက်လာပါတယ်ငါသေးတာအရှိမကြီးပါဘူးဒိုင်မဲငါတပိတ်စုဟွန်ရဲ့သွေးကြွေးကိုပလုလုလလွတ်ထားခဲ့ရမှာလေငါဟာတိုင်းပေါင်းစုံအမိန့်လွာကိုရအောင်ယူရမှာကလွယ်လို့တခြားနေလမ်းမရှိတော့ပါဘူးတကယ်လို့တိုင်းမောင်းဆောင်မိလွာကရှောင်းအောင်မယူနိုင်ခဲ့ရင်ငါဝူတန်ကြောင့်မပြန်တော့ပါဘူးသူဟာခံပြင်းလို့နာကြောင့်လက်တစ်ဖက်ကိုဆန့်ထုတ်လိုက်ရသူရဲ့အနီးမှာရှိတဲ့ပကံလုံးကလုံးရှိတဲ့တစ်ပင်တစ်ပင်ဟာဝုန်းကနေထပ်ပိုင်းကျိုးကျသွားပါတယ်ကုရန်ရဲ့တိဟာကျိုးကျသွားတဲ့တစ်ပင်ကိုငေးမောကြည့်နေမိပါတယ်အတန်ကြာတော့မှသူဟာအမတ်မတင်တရေတစ်ချက်ထွေးလိုက်ပါတယ်သူအမတ်မတင်ထွေးလိုက်တဲ့တရွေးဟာတပင့်ဘုံကိုကြောက်ရွံ့သွားတာကြောင့်အဲ့ဒီနေရာမှာအပေါက်ကလေးတွေဖြစ်ပေါ်လာပါတယ်။အဲ့ဒီလိုအမတ်မတင်ပြုတ်မှုလိုက်တဲ့လှုပ်ရှားမှုဟာသူ့ရဲ့အံ့ဩဖွယ်ရကောင်းတဲ့တိုင်းပညာတွေကိုပေါ်ပြရာရှောင်နေပါတယ်။ဒါပေမဲ့သူဟာမိမိရဲ့ထူးခြားပြီးအံ့ဩဖွယ်ရကောင်းတဲ့တိုင်းပညာတွေကိုအထင်မကြီးပါဘူး။သူ့မျက်နှာရှုံ့မဲ့သွားပါတယ်။ငါတလောက်အစ်စ်မြင့်တဲ့တိုင်းပညာရှိတော့ဘာအသုံးချမှာလဲ။ငါပေးထားတဲ့ကတိကြောင့်ငါရဲ့ပညာရက်တွေကိုအသုံးမပြုနိုင်ခဲ့လို့ငါနှစ်ကြိမ်တိတိရှောင်းခဲ့ရတယ်မို့လားအင်းသူကတကူရဲစဉ်းစားနေစဉ်သူ့နောက်မှာအင်းကြီးစလေတိုးတဲ့အတန်းနေကြားလိုက်ရပါတယ်သူကခြာကနေလှည့်ကြည့်လိုက်တယ်ဝါသုံးရိုက်ခန့်ကွာမှာဘုန်းတော်ကြီးတပါးလေဘေးမှာစိတ်ပတိဆွဲပြီးလက်တစ်ဖက်မှာကြောင်ဝေးကင်လျက်လေနဲ့အတူလွေမျောလာနေရကိုတွေ့လိုက်ရတယ်သူ့ရဲ့မျက်ခုံးမွေးတွေကပို့ပြီးတော့တင်းကျပ်စွာစူယုံသွားပါတယ်အင်းဒီဖုန်းကြီးကိုဆယ်နှစ်မတွေ့ရကုဖို့ပညာအတော်တိုးတက်နေပါလား
Di dahin soye, di gini nya, ngah shong li meh jane. Eri chen, pong no di ga tu shiu shao la babi. Tu ga la ugu chibi nao salai bari. Ha? Yati ji ya ee zi zi, la wunye la gu shiu zani ya jane. Gu yen yati ga diyong lai bari. La wa chepe shenpe shi ma tang bi o, a shu di bdu lai bari. Sen ni madu ya, si ya re ye gu po bian ya ga, a do ji du da la re no. Pong no di ga diyong lai bari. Tua la uci lia, dia leh nak konsen sekarang jual ibarai. Jalan leh mahuk bau. Ada jila maro, saya yau seitorai, kau mampai nai no bau. Tua leh jani ye depan si go, jalan usah tua barai. Tua ye jenah hal leh, alam an ori saya yau ni polen la barai. Seni cuma, kamyai ye cuma, zau siak kau tu jalan ni bala. Kau yang ye tiga, tapi yang tercet salai bi, kau ngong tua barai. Pongnojiga anenge an odore. Kainjouji gneinya jiara seimishun dilube no. Kuyen yati ha, eri zakaago jala yari ka, shenema tichet loo sha dawaari. Tuwa kaungmo bi, pongnojigo jilai paari. Siyarone chou ti juangira, senema kaaro bau. Tiyone tiyo sheni keelu. Tikeelu chou toja kuyen yitiku tanka mesui, siyaro ka nyema la. Eri pono jia, shang lin zang nai, wiro siyaro pshapari. Lashi kain bangso amin lwa, lawe ta shi tu le pshapari. Wiro siyaro ha, kuyen yati lu kain chow diyao ka, mimi si gu, aku nyi zang me saka, diyo la ra gu zala yari ka, alon an o toa wari. Tu ha, sheng ko bi shi mo lai pari. Kain chow jia, chaku agu di zine aku nyi zang na, chaka nyimbe yabam la bia. Tuan kuyen yati kunyi chao ne kaysa ha, taman kaysa mhu chao, na le cha baari. Nyamang chung miyo. Paamnya le sura piyo ba. Eri chay mawe, kao lang tantatan, turiye sakaago, piyat chao lai baari. Lawe ha, chay ne lini baari. Sekiriri ha, lawe ne mishin jayin luyi lamdi. Pong shang piyo kwe ni baari. Nyad kao yen achi men shi ni baari. Leng yin piya chao maa. Jai lao ne kao lao tan trapo la ya. Liwet li dan ka, chao nan ni ka ni, pe ten ten ni ya, chai yi atan ni bwa miya toa baari. Kuyen yati ne, wiro pongji lu ha. Shikan legu piangju leji miye. Ey ni ya ma, piyao nai mi tonggu gu, mamyo le me, miyan tri ya baari. Wiro pongji ka, mimiya toa cha me, di la shen liya inka, ngaru cha uhao shao ni pi, toa cha chai mimi yuen ni me. Tuga ayu piao yin, nyele gu pi la toa waari. Kuyen yati ka, enji le gu pian lai pi, wino pongji ne, tatze makwa, lai toa waari. Shri pian tuku lo, nien piu ri wini waari. Cha ban ri ha, yang song pu pui ni waari. Nyeye bin ye le ma, chao sang ye tonggu ha, tri gan po klao lu, ji shi ni waari. Chao sang ye le ma, apak liri shi ye. Eri apak liri ye ma, payao nai miye aliyao chao, awi ka miyadri lai paayi, shu miyi nai la aang, la paalo ni baari. Chao ba ma shi ye, chao sao ngi bo ma, mi gu yao enji wisan chaare, di la shanta pa ka, nyan yita swa chai ni baari. Tu ma ye jo bo ma, na bi gan shi bi, tu chaare, cha cha le po cha baari. Chai yin bo ma, paliri ni, mo man cha baari. Tu mai jadi pisau ni show tinggal, mencuri layar luaran ha, alulu cinyu lisa jawari. Eri tila sih ha, wasan kaya kancau, lain tila sih separi. Pertama zaman time bangsa amila yasih cari pogo jawai separi. Lain tila sih ha, si membo kupu penyane shalabi, lunia ku susari tu mai nyalung song ni jaga. Tumae nyalongso ha, kuyen yati ne wiro pongji pini man tila yara chao. Tumae nyalongso ha, pyo piang toa baari. Baitu miyam mati, wujan kainchong ne, shanglin kainchong chuku. Wiro pongno ji ne, kuyen yati duga dianlin lousa lai baari. Ho baari bia, chuchu nene nao cha toa baari. Turuga eilu pyo bi, tiyauka ashi pa chao saong ee bogu lakao, tiyauka anau pa chao saong bogu lakao. Ati di tayyao biyo thayin lai chaare. Lian yin ti la shi ngā, kāng yin bōgō mōji lai bāri. Kāng lāng tāngu nāsang lai bī, bion bion lai bāri. Nā mā jā bāu, lā wēn lē tētē mā shi, kāng lāng tāng lē jāni rōng shi bā diye.
วิโรพงศ์เราจีก็กำเนิดไหลไปเขาไปยังคือที่ชาลีเรียกเราเราไม่ตัวยาวไปยังเรื่องจีนว่าล่ะเจ้าตัวต้องยาวไปเสียงยังไม่ชนิดตัวเยสก็ไม่ส่งเงี้ยมีเยรีฮะลีมใจไปลายนิบูชาลาวารีอันนั้นต่างหากชีเรียกันนี่ทูพอกชาลาวารีเออไอ้ลูกกำลังจับยาไอ้ดันชาลียาเนี่ยเช่นนี้มาออกลิสันลาเรลูกแค่ชาลียาวารี กูยังยังตีก้าเสียงใช่ตัวบ่อยทีนี้เราเสียงใหญ่ไม่ดูจู่ลาวิจันนี่วีโรพงศ์จีเน่เลี้ยงเอ็นตีลาเชนัวเอรีตันนี่จ้าลายอะไรก้าเสียงใช่ตัวจ้าบ่อยเอรีลุยเอตันกูน่าสนใจจันนี่ตามที่ยายาไม่มีเช็คไม่ยามะแค่มามีบ่อยเลี้ยงเอ็นตีลาเชงก้าอตันไลน์เนี่ยจีเรกูทูพาวเลยบ่อยไปยังปกุลีเสียงใหญ่มุ่งส่งอตีเลนลากีบ่ะ อาจารย์ลองดูเห็นเสียงใหญ่หมดคุยสองสองตัวว่าเลยไหมเอริสิมาจะหาหาเนี่ยชิมอตันเนี่ยชิบยันจุลาเรียนเปลี่ยนตัววารีชิมอตันเนี่ยจูชิบยันจุคุโลยังตันเนี่ยก้าลีมาใจไปลายนิบูรุใช้แค่ลาวารีวิโรพงศ์นอจีต้องยังจูว่าลายนิบูบอกูเลียนจีไลจาวารีเอาวิกาลุจิเอาฮะลายนิบูบอกมาเลี้ยงสีลานิยากูจุยไลยาวารี ไอ้ลูกอ่ะแต่ลิซเนี่ยงาเจ้าแข็งสิบไปยอยชมมาไปตัวเอกบอกมาเนี่ยอย่างเอ็งจีเชื่อว่าสันทายตัวเอกเนี่ยเราสงฆ์สูชาจับยังบีเยสเซจันเจ้าเจ้าเชยยังนี่บอกเลยนี่ไปกูยังยังตัวตัวเอกปงตระงาลูกเราลูกกังลูกเชื่อตัวเองสิบไปมาเลยเยสเซจันเจ้าเจ้าเนี่ยเราเนี่ยกูยังจุยไล่ยาเจ้าไอ้ลูกกูอันนี้เงี้ยจังพี่อัตเนี่ยลูกจุยมีไป ถ้าจังตัวสัจจาวรัลย์ยูนี่อันมาจะไม่ต้องพิวไลไปลายนี้บอกเปลี่ยนแต่สัวใจขยะกันนี่เชื่อใจยังแต่ตัวไปลายบอกว่าเลี้ยงสีลายลูกว่าเชื่อใจเอเชียยันตัวเจ้าตัวเอกข้างหน้าว่าสีเด็กงูเส้นตัวไปไอ้ลูกว่าเส้นใจตัวไปสีเด็กอันนี้กำลังจะจูจะไล่ไปอ่ะอันนี้มาสีจะแบบเป็นเพื่อนบอกว่าจะใช่ไล่ไป ไอ้ลูกว่าที่ส่งที่เอาเล็กเสพจะได้กูนั่นเลยไล่ไปตัวว่าวิโรพงศ์หน่อยจีเลี้ยงเอ็นตีลาเชนีกูยังยังตีลูกกูโอเคแค่จีไล่ไปไอ้ลูกบอกกูต้องยาวตัวมาจังมาเล่าอายุสูงใส่สาวชายนี้ยาวกูจุยยาวจังยามมองจงตัวไปตัวลูกต้องยาวดีกว่าเราเข้ามีมันจีมูแต่ชาวบอกกูจะยาวเล็กเสพพี่ยามีกูยังยังตียาไอ้ลูกก็ที่ได้แบบพี่นี่ยาวกูจีก้าใจบีโร่ยี่จันลาไป ตัวอีจันนาก็ทิ้งจากไหลไปแล้วว่าจะพัดทางไปอ่ะน่าเสียไหลไปลูกจีไม่เอ๋อไอ้มาแค่ไหนตายไปยาวจี้อ่ะล่ะอันยาจีลีซาวารีอันมีหน้ามากกว่าจีจูบอยู่อ่ะไอ้ลูกว่ากูยังยังตีกูสูชาสว่าอาเกะแค่จีไหลไปเจ้าก็จังไว้เนื้อส่วนในจ้าอันยาจีอาจีเอาปะเนี่ยไม่ก็วิสันเสียมาลืมยาการอ่ะเสียยาซะปีจูเส้นจันเลิกข้อจ้าไว้ ฉันจะเอาอุจจาระให้กันจริงๆเนี่ยฉันยังไม่เจอเจ้าก็ยังจริงสิบไปเนาะวิโรพงศ์เนาะจี้อ่ะไอ้ลูกก็ไปดูเส้นเส้นพี่ในบ้านตีลายยาละจ้าอย่ามองจงตัวไปลุงกี้อันนี้น่ะสิแกงก้าไปดูเส้นเส้นเหี้ยเสียพี่ดูวิเชียนฮะอุจจาระไงเนี่ยใจเพื่อพี่เขยบัวเลยไอ้ใจเพื่อมาอุจจาระไงก้าใจจะบอกกูเสียมากก็จะส่งเกวี่ ถ้าจังตัวเราเหรอยังอยู่สิ่งใดจะรีสุรากูที่สิไล่ไปตัวเวียนยาพี่พี่ไล่ไปเก๋เก๋เก๋เสียงใหญ่หมดเช่นจะมาบีไปดูสิ่งเจ้าป้าเวียนเสียงใหญ่ไม่สวยเลยอันเดียวมาบีอาจารย์ลงได้เจ้าก็จะไม่มีบุตัวเอกสกามไม่ส่งเก่งเสียวที่เอกลูกเดียวฮะตัวสิ่งกูพี่ลอยเอาสิลาลากูจุยไล่ยาวไปตัวฉันใช่ตัวเองสิบีเราอยากจะบุให้จังไล่ไป ไอ้ใจตัวยังน่ารักเชนี่เรียกตั้งแต่ตอนจูเวนลาบารีพงศ์จีนี่อันนี้เป็นวิจารณ์จูน่าอยู่จังเลยวิโรพงศ์หน้าจี้อ่ะไอ้ยังแต่งกูไม่มีไรบารีนี่อันนี้ไงช่วยไปไรบารีตัวนี้กูรู้จักวันทันเลยจีไปดูเส้นเจงอ่ะยังมองจูบีไอ้ยังรู้ว่าเกะเข้าจีเลยจีวิโรพงศ์หน้าจี้สิ่งกูชอบลาดูอ่ะรอข้ามาคุยยาวจุดจะชอบทูจาวารี สบเบียบีพาร์ตี้จ่าเรื่องนี้จะใช้วิสันจ่าเอ็นจี้อ่ะซีจีเรียบเบียบอ่ะสังเกตุอะไรสักพันนี่เลยอ่ะพูดเดียวพี่นี่ไปอ่ะพูดฮะวิโรพงศ์หน้าจีก็จะเชื่อใจไปเก๋
ပေါ်တော့ကြီးလည်းထိုင်မှာဝီတော့ပေါ်တော့ကြီးကသူ့ကိုလေးစားတဲ့အသွင်နဲ့မိလိုက်ပါတယ်တခါကြီးခုလိုအချိန်မတော်ရှောက်လာတာရှင်ပြိုင်မှုချင်နေအဖိုးကြီးကပြစ်တင်ပြောဆိုလိုက်ပါတယ်သူကရှင်ပြိုင်မှုတော်လိုက်လာမှာဘုန်းတော်ကြီးကိုတမင်တသက်တွေ့ချင်လို့လိုက်လာတယ်လို့များထင်နေသလားဝီတော့ပေါ်တော့ကြီးကပြောလိုက်ပါတယ်တခါကြီးကရှင်ပြိုင်မှုဆိုရင်အချိန်နောက်ကျတော့ပါပြီလေအဖိုးကစကနေထားရလိုက်ပါတ
ตัวอ่ะจะไม่หัวซาบียานี่อาจจะลงดอร์อะไรกูตีให้ตัวอ่ะจะส่งตะคุกตุรียาลานี่ปะกงก็จะไล่ไปจะไล่ก้าวมาเลยไอ้ไม่รู้อะไรปังลุ่มยาว้าซาลุ่มยานี่อีอีก้มมือไปก้าวเลยตัวอ่ะไอ้ลูกพี่สกาลงตัวมันตุรียาไล่ไปนั่นน่ะชอบไม่จีเลยอ่ะอาลงดอร์ลุยอ่ะตัวก็ไม่จีไม่ได้จีนี่อ่ะกูจุยยาไปถ้าจะจีนี่มาไม่ตีไล่ไป ตัวกำลังกระเมยจีรัวตัวบาร์เลยวีรพงศ์นอจิกาเอ็งจีเอเทก้าสิ่งที่อภิบาลิสาวเงี้ยเจ้ากูเท่าไรปีอ๋อแล้วนับพันเนี่ยยาวชาไรบาร์ตายเดี๋ยวมาปุ๊บจีไม่น่าเกล้าอาลงดอลุรีฮะวีรพงศ์นอจิสิกาเอริอภูเอมีกูจ้าลายาริกาใช่แหละแอนอตัวบาร์ตุลูฮะเอริอภูอุมาเคิดดูมหาบุรุษเกย์แคมบีบาร์ จำไว้เมื่อเอริอภูฮะตายโลกาก้าเช่นเช่นเจ้าโจจารีในกูนี่ก็ทุสันนี่ตายเดมาเชียวทีก้าอเมซินนี่นี่อายุทารีอภูอูตายเดมาปุจิพลัยเมลุมัชเชมามิจาวาแล้วก็ยังจอมบ้าจำไว้เสียชีวิตเนี่ยเช่นเช่นเจ้าโจจารีไว้ถ้าจะวิโรพงศ์นอจิกาตัวบอกยูดีลิซานี่จะพิจารกูน่าเลยล่าจาวาไว้ตายเดมาปุจิฮะจำไว้ไว้ยาวตัวยาก้า วิโรพงศ์นอจีเอไม่น่าเกลียดล้อสุดเลยไม่กูจ้าลายาราจาวที่แล้วนี่เสด็จตัวยาบารีตัวเลจิลายาวิโรเย่เนี่ยนะจ้าฮะดีจีเลนนี่บารีตัวเย่แล้วนับไปมามิมิกาอีกองบุลุเปียวไลจีชิวายังสาวกลิโกกังบอมาเนี่ยทารากูจีลายาบารีเอริสาองเย่เลมาชิวสลังเนี่ยกายบางส่งไม่รู้ฮัลโหลจีตาจาบารี เอริอเมย์ล่ะฮะหลังเหตุเนี่ยบางงานสิ่งงานตายโลกมาการบางที่ยามกันต่อการสูตรยาเส้นที่นี่ยามาตายเป็นยาเสียบยาไปการบางส่งงานนี่การสูตรกูรันและแม่ยีทูทารีเป็นยังสาเจ้าจะคุบจะไปเพื่อการยังอภัยวันพิเศษเอริอเมย์ล่ะก็จุ่มยาลายจานี่ไม่มีเหตุผลเลยจุ่มยาลายาตัวเอเมย์ล่ะแล้วเวชิตุเย่สิ่งการยังกูเล่าสั่งจ้าบ้าไหม ไปเรียกแม่กูแต่ตัวยังไม่ได้น่าเขย่ามาพี่ไปจะเกลือน่าเขย่าจะไม่ใช่ไม่มีเยอะจีเก็บเอาสกายยาวไปถ้าจะปุ๊บจีฮะไอ้ตายเดมากูมีเรื่องอะไรจานี่เนี่ยน่าจะคุ้นแล้วตัวยังน่ามีชีวิตอยู่บ้างไม่มีก็แม่ไม่ใช่ไม่รู้กูอีกองบุลุเปลี่ยนอะไรมีอะไรจังจะจันเต็งเขย่ามากูเลยเช่นใช่ไม่ไปวิโรพงศ์นอจิกาแต่มาบ้านนี่ปุ๊บจีไม่กูไม่ตายเป็นยัง ใจสั่นชาเลยสุบีไม่รู้สกอะไรปุจิกากางงตัววารีไอ้น่าใจใจแบบยานี่จะไม่รู้ไม่สกาวมาเอาถ้าพี่ไม่รู้มีอะไรป้าจะจุ่มจุ่มจ้าเลยปุจิโตท่าทลาบีมาโตท่ากูมีอะไรบีจุ่มจุ่มไรบารีวิโรพงศ์นอจิยาปุจิกาไม่งูชูดีมุพิลาจักกูจุ่มยานายาลาจังสิทธตายาชาตัววารีตัวเย่ลีตาฮะจะพยองตัววารี ใจเมย์สิ่งแก่ยาตัวก็ไม่พอใจเมย์เดี๋ยวไล่ยาไปปุ๊บจีเมย์ก็ไม่รู้สกัดกันเลยจ้ะอพยพชีดละใช่ไหมจ้าพี่จะไปรู้ปีเดียบเด็กใครอยู่บ้านเต็มมาไหมเรียนอินทิกาเช่นนี้กูยังยังตีรู้ฮะวิโรพงศ์นอจิกาที่เกิดสาวกเป็นลูกศิษย์มันเลยสุราโกยังจะใช่ใช่เนี่ยน่าสนใจไหมวิโรพงศ์นอจิกาก้ามีไม่มาเลยสิ่งที่มาสกัดจะลงมาไหม สกาจอนตอนรับเจอแล้วอาจจะก็ชอบอะไรบ้างไหมตัวอันนี้เงี้ยสนอะไรบีมาไม่อยากใช้สารจังใจปมมาตัวบีงานนี้จะติดยาจีอะไหมน้องจะเจ๋งสุดยิ่งไม่ต้องตามมาบูปุจิยาจีตัวเราเองได้ตอนหลังเราชาเนี่ยตายมาเจอแล้วอากูเลยตัวก็งานนี้แล้วเราจะยาเจมูจะจังขลายจีฮะอารมณ์แค่ยังไม่รู้กูยังยังตีกาเจมีบารีใจเมื่อปุจิยาไม่เจอหน้าปงเราไม่มาบอกเรื่องจีจีนั่นนี่อุจจาระกูไล่ไป
จีจูจีลาบาร์เรียบีอาตัวเอ็นยังกันเนี่ยทักว่าว่าพี่บาร์เรียปีจูเซนจิงอาเมย์เปียงเปียงมีอภิการบอกเลยจ้าจูเซนยังไม่สุ่ยอันนี้ส่งจีจูเป็นเนี่ยจะเป็นเท่าไหร่มาเว่ปุ่นจีก้าตัวก็ชวนมองซาจีบีจ้าบังอุนเนียบีเลี้ยงยังสอนทักว่าตัวบาร์เรียวีรอปงจีอาเมย์ลาโก้โชติสอบจะเลยเต็งสิลาบีเอาน่าจะลูกต้องยังกูจะเชื่อวีจีเลยจ้าจูเชื่อไม่ไหวสามเอ ไม่รอยสิ่งใดอย่างเช่นพี่ไม่สิ่งใดต้องไปคุยจ้าได้ปัจจุบันไปงานจุยอ่ะทุกที่ไปงานสาบีนุ่มเปียญ่าทุกที่ไปงานเราเนี่ยจะเช่นพี่ไม่พบไปเจ้าว่าเลชีไม่รอยเราไปเป็นเช่นเจ้าอะไรเจ้าสิ่งใดอย่างปัจจุบันเช่นพี่ไม่จุยอ่ะเช่นพี่ยังไม่กังซิโก้เจ้าก็ไปจำพี่ว่ามาพบไปตัวปัจจุบันมากันกว่าเจ้าสุราโก้มาจุยอะไรเจ้าตัวเอซีเซงโอเจียร์ไล่ไป เจ้าจำพี่ไม่เชื่อใจมัวเลยวะเลยอาลงว่ากูยังใจส่งจุยอ่ะชอบพอพี่อะไรยังมาเว่ตัวเองสก้าส่งนอร์นี่จะมีกูยังทันใจเลยปีแล้วเอาที่พี่อ่ะเนี่ยเราเนี่ยไม่ก้ามาเราไม่ใช่สาดจมีอาจจะเอาเรื่องสูสีบูอาเท่านี้วะเลยขนาดจ้ามาตัวเองจะกูแล้วช่วยดีช่วยเบาดีพยายามจะลาวะเลยเนี่ยน่าจะกูแล้วนี่เองเลยตัวเองขนาดกูว่าจะพี่พี่อากูนิ่งเส้นตัววะเลย ไปดูเส้นจีเลี้ยงยันตีลาเชนีกูยังยันตีรู้ตรงอย่างว่าวีรอพงศ์นอจีเอจุยอาเชมเยปงกูจุยมีอะไรอะไรค่ะเชนีก็จะไปที่จูเลมีไว้วีรอพงศ์นอจีท่านนี้เจ้าสาวเชมยันเป็นเช่นอาเป็นกันยันเองคือว่ารอเชนีก็ได้ไปกันในเส้นตัวอย่างตัวเอจุยอาเป็นลักษณะยันในสุราโกตีตานายไม่มาเข้าบ้านละ อาจารย์จารมาวีรพงศ์นอจีก้าอาจารย์อาโก้พี่เลยยาเจ้าสาวงาโมลาเกตุนั่นเป็นบ่กูปอลาบยามารีวีรพงศ์นอจีก้าเลยบูดเช่โมทอลัยไปอาลงนุก้าแล้วเอาจีบีเจ้าก็รอจะทำยังสังห์พอทอลัยไปเอเซมีมันมีสุราอาลงเอาไว้วิพันธ์ไปวะเลี้ยงยันตีลาเชงอาจงลัยไปเสียเรียจุยอาเช่นชาราจะจังอาเก้ามารี ตัวมากับพี่สก้าสไลไปตัวมาเลยจะไหนตัวมีเชื่อใจมากไหมตัวมาฮะสก้าส่งตัวเราเนี่ยเราไม่ไปจุยอะไรก็สู้จีไลไปวีรพงศ์นอจีรู้ตรงอย่างว่าตีลาเชงก็ยังจำไม่แค่ใส่จีไลไปแต่เมื่อตีลาเชียมาลงมาเช็ดจะมีกูทันีดากูตาดุยอะไรเจ้าเนี่ยมาจงตัวไปตัวรู้ว่าเลี้ยงยันตีลาเชงก็น้ำเลยเว้ยจีนี่สิ เจ้าจีเลี้ยงยันตีลาเชียขนาดกูว่าเจ้าสาวโบกันนี่จะพี่พี่อปโป้จ้าจัดลาลากูตรีพิวไลมีไว้ปัจจุบันเราตีลาเชียขนาดกูว่าเจ้าสาวงานนี่ต้องนิลมากันจ้าจะจีจ้าวิเม่จะพี่พี่จ้าจะลายาน่าวส่งเชลมากันอปโป้จัดลาลากูจีมีลายาไว้โชคดีเอตุมาเอ็มเนลส่งอพุนไลจีตุมาเอ็มเนลส่งอ่ะสู้ชาเจ้าป่าลาไว้ ไอ้หน้าตัวมากะอาจจะยังกูโชว์เลยอะตัวมาเอ็คขนาดกูว่าเจ้าสาวบอกกูเดี๋ยวเลยทายชาเลยไปตัวมากะตบยันจะเชื่อชาเลยไปเลยพูดจะเชื่อมั่วชาเลยไปไปดูเส้นจริงอะแล้วก็ละว่าจีบีที่จูเลยไปอารมณ์เสียงเนี่ยจะยังบ่เว่พอหน้าจีเอจะยังเนี่ยจันทร์จะยิ่งจูเส้นสีไปเลยเปล่าจะนอนลีซ่าไป ตัวก็เอลูกพี่กูยังยังตีกูอาจจะยังตีอาจจะเนี่ยวิวาจีไลไปกูยังยังตีก็จะไปกูเล่ตัวไปไปดูเส้นจริงอ่ะจังบีอ่ะเก้กูรู้ยังจะจริงอ่ะจะดียังไงยังจะได้หูจังกันจังจีเอ็มแค่เนี่ยจะยังหูพี่อ่ะบุอะไรวะเว้ยกูมีกูยังยังตีอ่ะไปดูเส้นจริงเอ็มแค่เนี่ยจะสกัดเลยกูจะอะไรยังไงก็ยังน่าจะกูรู้นี่เอ็ตัวไปตัวเอ็มแค่เขียว ตัวใหญ่แค่เขียวตัวตาตีไปตัวใหญ่ตายเป็นยาเส้นนี้แล้วสีบอกกูต้องยาวสลงกูตัวใหญ่บอกว่าตาตาตามาทำยังไงตายเป็นยาอะต้องมาพิลาว่าเจ้ากระจีบีกีราเจ้าลงเกลือเส้นเนี่ยเจ้าตายเป็นยาเปลือยไปมาตัวก็ถ่ายแต่ตายเป็นยาเรโกอะต้องมาพิลนั่งกีราเจ้าอะไม่รู้เนี่ยเลยกีราไม่เข้าบ้าละกูยังยังตียาไม่มีเหตุสาเหตุพิจารณาเนี่ยไปดูเส้นเจี๋ยเทียนเต็มกูเลยแค่เมื่อไหร่ ถ้าจังตัวตีไม่แค่ไหนหนอเว่มาเจอเชลัยไปตัวเย็ดแล้วเนี่ยไปหาเป็นยาวคุยไหลปีปะเขาเนี่ยจะนี่เดือดจานเชลัยไปตัวเย็ดอุกงหาอโปมอบิโยยังอินเตสวาเชลัยไปวีรพงศ์นอจียังอินตีลาเช่
Bidu senjeno ka an'o twa ka jini bari. Takana cha ma malong ma shet jani re guyan yati ya ugao ne kana guru ka. Pa ure go shao ni re lu tiyao pa ma shi ngui ta chao nao cha la bari. Bidu senjeno ha taim pinya wa yin ni cha re lu re pya cha ya guyan yati ya tuin a triyo pya mu ha amandake amakan li li asimya ni cha na le cha bari. Ay na tu ye tuin a riko เดินเลยพี่ชายไปไปตัวหมอบ้านจะไม่ใช่ไปอาลองดูกูอยู่ที่พี่ไปไปเจ้าจะทำยังพ่อพี่ไปไปกันยังวิโรพงศ์นอจิกาแต่เป็นชายไปเจ้าก็ร้องช่วยวิวาอีกกันยังเลี้ยงยันตีลาเสียงก้าวเหนื่อยไปเจ้าเลยช่วยวิวาไปไปดูเส้นจิงก้าแต่เป็นชายไปเลี้ยงยันตีลาเสียงก้าตัวกูสูชาสวาจิไปไป ช่างไปอะไรเขาบ่าวิกูเป็นยังเลยจะบุลูอะไรเลยไปดูเส้นจิงอ่ะเป็นอะไรไปถ้าพี่จะเล่นจะทำยังพี่พี่ว่าไม่กันยังตัวอาสกาสงตัวนี้มาเจอจะอะไรไปยันรอจะอะไรไปแล้วเอาจะอะไรไปจะขนาดจีนสีบอกว่าจะเป็นยังตัวสีก็สียาวสีไหลไอ้จะเป็นยังจะเป็นที่มันก็จุยจะตัวไปยันตีลาเชงอ่ะช่วงไหนกู จีนยาไล่ไปอาจารย์เสียงใหญ่เนี่ยเชนี่อ่ะรอกูยังยึดติดอยู่อาจารย์ฮะอันนี้ที่ต่างลาไปถ้าจะอาจารย์ยาใหญ่ไว้มากูยังยึดติดอยู่อันไหนไปวุ่นเต้นเหรอสังเพียงไล่ไปตัวไม่เห็นสังเพียงจะกูกันกว่าตัวไม่ใช่อาจารย์เสียงใหญ่ไว้ปัจจามาไว้มากูยังยึดติดกับอันไหนยาสีตัวไปกูยังยึดติดอ่ะปัจจามาไว้มาอันไหนยาไล่จะเจ้าอาจจะตัวไปจุดที่อาไว้มาสาบีนุบิญญาไป เปลี่ยนเว็บไปแล้วไม่มีเว็บอะไรยังมาตีจารีลูจีบีตัวอันตานี่ไปไปดูเส้นจริงอ่ะมีอะไรไปจุดที่อยากไปก็รอซาบีอนุบิญญาเปลี่ยนเว็บจะได้เจ้าประตูว่าก้าวซีจงเลยวิโรบงโนจิกาจุดที่อยากไปจะประตูมือโซก้าวซีปีไหนมาเลยปีเกเรเปลี่ยนเว็บมารอก็ไหนยึดจับไปจะเสียจารีลูกก้าวซีปีอยากไปไหมไปดูเส้นจริงอ่ะประตูว่าก็ไหนยึดจับมาเลยงั้นเราเลี้ยวดีกันนี่ จะยาวก็สักยี่เท่าไรไหมจะเสียที่ยี่เท่าไรไหมเราส่งจะเสียกันยังจ่ายหรือวะเขาจะเท่าไรไหมไปดูเส้นจริงอ่ะชิมอะไรไปจ้ากลิ้งๆก็ใช่หนีไปยี่สิบอะไรก็ได้วิโรพงศ์นอจิกาเก๋ถ้าส่งยี่เท่าไรไหมตัวสาดเฉยจะไรไปแต่เนี่ยต้องได้ยี่เท่าไปเราส่งจะเสียกันยังจ่ายหรือวะไปดูเส้นจริงไม่ใช่ไปวิโรพงศ์นอจิกา ตัวเขาเนี่ยเป็นอะไรไปขมยาวไปเขาจะไปวัดดาวเห็นใจไปดูเส้นจริงอ่ะเป็นอะไรไปเขามาวิบยาเจ้าสงสารเลยไหมตัวอาจารย์จะสงสารพี่มาชิมอะไรไปเจ้าก็เลยไปใจดีถ้าเจ้าก็พยายามจีบไหมวิโรพงศ์ที่ก็เขาเนี่ยไรไปเขาไม่รีไปดูเส้นจริงฮะวิโรพงศ์นอจีเนี่ยยังเอ็นตีลาเชงโอจะเช็ควิจิไรไปเขาจะสงสารเรื่องจันทร์คือ จะกลับไปเอาเสร็จไหมจะเสร็จกลับไปเอาที่สบายยังไหมอาการทรงเนี่ยตบว่าอาจารย์ทรงนายบีไหมตัวเราวิโรปงโนจีเนี่ยยังเอ็นตีลาเชงโอเช่ามาวิจิไรไปตัวอาจารย์ไปไปเอ็มยองเนี่ยเอ็มยองเองกลับไปเอาพ่อสุไรไปยังเอ็นตีลาเชงวิโรปงโนจีเนี่ยกูยังยึดตีลูกกับยังจูสักเนี่ยใช้อะไรจ้าวไปตัวเราอะไรวะ ไปดูเส้นจริงกูเชื่อมองสอนในจีจาวไปไปดูเส้นจริงก็เส้นที่ตัวไปใจเมย์ตัวหันสามีเปลี่ยนไปจานี่ก็จะเป็นยังมากันแต่จะสิ่งละไปดูพงศ์นอจิกาไปเสพไปชาไลไปกูยังยึดติดกับมันจีมันนั่นเองนักเขาชงไลไปยังยึดติดละเชิงอ่ะรอไปดูพงศ์นอจิกูแล้วเอาจีบีเจ้าตัวเมย์น้องเซนิจามาด้วยจามี ตัวไม่ยังสกาสงตัวนี้เอ็นยังก็เลี้ยงยันสอนชกกับตัวไปไปดูเส้นจริงอ่ะสกาอุตันไล่ไปน่าจะไปอ่ะแล้วเนี่ยเจ้าชิมยังไม่หมดละวิโรพงศ์นอจิกาตัวก็ยังมองสอนนี่ใส่จีไล่ไปตัวโดดตาก็เจ้าที่ไล่ไปแล้วเนี่ยชิมยังไม่กังซิวจุดที่อาไปมาอันไหนอะไรปกัวสิ่งต่างๆไปยาวไปไหมตัวเสพจีนยังไล่ไปจุดที่อาเก็บยาไปจุดที่อาเก็บยาไปไว้มาขมยังไหนยังชิบไป
ปีดูเส้นเจ้าจีโม่ไล่ไปจับยิงเจ้ากาวีไปลุ่มเสียงยามเอสุราส่งเพียบไปยามาบ่เฮ้ยเจ้ากาวมิลี่ปีดูเส้นเจ้าฮะกูยังยังตีกูตีจ้าใส่จีไล่ไปกาวเจ้าสั่งเลยจันทร์คู่จันทร์สีไล่ไปตัววีรอปงนอจีหัวเปลี่ยนไปเลยเจ้ากูเสียงยามเว่ยมาเจ้าเนี่ยอุดังกันเจ้าเนี่ยจะไปสิอันไหนยาสีดาวิมาละวีรอปงนอจีก้าวยิงไล่ไป เฮาเจลี่จับยิงที่จะไปมาเจ้าเนี่ยอุดังกันเจ้าเนี่ยเว้ยเสียงยามาบ่เฮาเจ้าก็จะไปมาเมื่อไหร่เนี่ยจ้ะป้าวันเสียงยามาเฮาจะบอกที่เราส่งยิงเจ้าเนี่ยอุดังกันเจ้าเนี่ยเสียงยามลูกนายเนี่ยหรือว่าไม่หน่อยใช่มาบ่เฮาล่ะเฮาเจ้าก็นายเนี่ยหรือว่าไม่หน่อยเปียมาไหมก้ามิลี่ที่เราพ่อหน่อยจีเว้ยจะโดนยาเวเสียงยามเว้ยอะแก่เพียบีบ้าวิโรพ่อหน่อยจีก้า กูยังยังตีกูแต่บอกจุดมาดูสูเรจีเน่จีไล่ไปกูยังยังตีก็เขาเนี่ยยังไล่ตัวมาตัวก็สก้าสาบยังไล่ไปก้ามิลี่คำยารู้เสียงยามุอดีมยังไม่รู้กูยังยังตีก็ไปดูเส้นเจงก็เลจีไล่ไปคำยาไปรู้เสียงยามุสุราเปียวะไปดูเส้นเจงก็ตัวเอกข้ามาทุ่งทรายเสียจังจะเล่กูเจ้าอยู่ไล่ไปเอรี่ยังจังยังเอชัวแต่ไม่เนี่ยพิลล์ท่าเจ็บจะจังกู จุยไล่ยาบารีตัวก็จะจังกูจันจินสวาพังไล่ไปเจ้าก็ที่ยังจังเลยเป็นเสียงใหญ่มากไหมกูยังยังตีอ่ะตัวเจ้ามาบูชาเลยจังกูสวยอยู่ไล่ไปตัวยังจังยังเนี่ยเสียงใหญ่มุพี่บารีปริเดมยาจิงอากูจันสับปีนี้สายยี่สิบสายยี่สิบมุจอดูยี่แต่ในมาลีจะเย็บบัวสั่นแล้ว อาการสั่นเลยจะมารู้เข้มงวดได้มาชนิดนี้จันสับปีอยู่มาโมปริเดจิกาอันนี้ไม่เพียงสาวมีอบิยอาบีน่าเสมาอุนอน่าเสียอาบีเกจารีเข้มงวดได้มาปริเดจิกาเช่นสิ่งยังกูจีจูมยาให้จะมาเอง